안녕하세요. 바로 그린 그린 입니다. 뉴욕 식물원에 나왔는데요. 겹인 것 같아요. 엄청 색상이 예쁘네요. 동백톱 동백이 이렇게 예쁠 수가 너무 예뻐요 너무 예뻐요 저분 아닌데도 이렇게 예쁘네요 동백이 목단 뿐만 아니라 목단 목단을 잘 어울려 오징어 고춧가루 오징어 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 오렌지 오늘도 목련이 동백인데 이렇게 예쁘네요 이것도 동백 아유 이쁘다 이 시각 세계였습니다. 동백 종류가 많다 그지 목단 꽃만씩 하네 이것도 동백이래요 이건 또 외성 꽃이네 되게 조그맣네 외성 동백 하얀 외성 동백 이렇게 조그매 이뻐 외성 동백인데 엄청 조그맣고 이쁘네 동백이 국화같이 이쁘네 외성 동백 외성 동백 외성 동백 오늘도 뉴욕 관카가에 놀러 왔어요